拾荒歌一首，朋友別哭唱。拾荒歌一首，朋友別哭唱哭評委。清澈的靈魂全場起立鼓掌，勢不可擋。之後是反賭鬥士馬洪剛表演。提到因為賭贏之後，某天發現對方妻離子散，落魄潦倒，頓悟賭博害人不淺，是不公義的事，然後變成反賭鬥士，設立專線，已經拯救了7000多個家庭。網頁鏈接。